އައްސަލާމް ޢަލައިކުމް. ގައުމީ ފަތުރުވެރިކަމުގެ ދުވަހާ ގުޅިގެން އަޅުމެން މި ގެނެސްދޭ ހާއްސަ ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާ އެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު. މި ޕްރޮގްރާމް އަޅުމެން މި ގެނެސްދެނީ ވިލާ ނޯޓިކާ ޕެރެޑައިސް އައިލެންޑް ރިސޯޓުން. ރާއްޖޭގެ ފަތުރުވެރިކަން ފެށިގެން ބައި ގަރުނު ވެފަވާ އިރުގަ، މިއަދު ރާއްޖެއަކީ މި ފަތުރުވެރިކަމުގަ މުޅި ދުނިޔޭގަ ވެސް ނަން މަޝްހޫރު މަންޒިލެއް. ރާއްޖޭގެ ފަތުރުވެރިކަން މިހާ ހިސާބަށް އައުމުގަ ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތާ ގުރުބާނީ ހިމެނޭ. މި ޕްރޮގްރާމްގަ އަޅުމެން ގެނެސްދޭނީ މީގެ ތެރެއިން ބައެއް ފަރާތްތަކުގެ ތަޖުރިބާޔާ އެ ފަރާތްތަކުގެ ޝުޢޫރު. އަޅުގަނޑު ނަމަކީ މުޙައްމަދު އަރްޒަން. އަޅުގަނޑު މިހާރު މި މަސައްކަތް ކުރަނީ ވިލާ ނޯޓިކާގަ ޑައިވް ސެންޓަރ މެނޭޖަރ ގޮތުގަ ޑައިވް އޯޝަނަސް ސަބް ކޮމްޕެނީ ވިލާގެ ދަށުގަ މި ވޯކް ކުރަނީ. ޑައިވް އިންސްޓްރަކްޓަރގެ ކެރިއަރ ފެށުނީ، ޑައިވިން އެއީ އާއިލާ ލޭގަ ހިމެނޭ ކަމެއް. އަޅުގަނޑު ބޮޑަށް ހުންނަ ދެ ބޭބެއިންނަކީ ވެސް ޑައިވް އިންސްޓްރަކްޓަރސް. ދެ އަންކަލް ވެސް ހުންނާނެ ޑައިވިން ފީލްޑްގަ އުޅޭ. ސޯ އިނެވިޓަބަލް މިހެން ސްޓާޓް ކުރީ ރިސޯޓް އިންޑަސްޓްރީގެ ވޯކް، އެސިސްޓެންޓް މެރިން ބަޔޮލޮޖިސްޓެއް ގޮތުގަ ބެންޔަން ޓްރީގަ ވޯކް ކުރީ ތަންކޮޅެއް ޔަންގްއިރު 21 ހިސާބުގަ. ދެން އެ ފީލްޑްގަ ކޮންސަވޭޝަންގަ ބޮޑަށް އޭރު އުޅެން ބޭނުންވި. ދެން ކޮންސަވޭޝަންގަ އެހެން އުޅެމުން، ޓީޗިންއަށް ލޯބިއެއް އައި. އެއީ އަޅުގަނޑު އެތާ މަސައްކަތް ކުރަން ވަރަށް ބޮޑަށް އެޑިއުކޭޝަނަލް ޕްރޮގްރާމްސް ރަން ކުރި ކައިރި ސްކޫލްތަކަށާ، ރިސޯޓްގެ އިންހައުސް ގެސްޓުންނަށާ، މެރިން ކޮންސަވޭޝަންއާ، ރެސްޓޮރޭޝަންގެ ޓީޗިންގްސް ދަސްކޮށްދީ، ކިޔަވާދިނުން ދޯ. އެއަށް ދެން ކުޑަ ލޯތްބެއް އައިސްގެން ދެން އަޅުގަނޑު ވަރަށް ގާތް ރައްޓެއްސެއް ވެސް އެތާ މަސައްކަތް ކުރި ޑައިވް ސެންޓަރ ތެރޭ އެކީ ވަރަށް ކައިރިން މަސައްކަތް ކުރި. ދެން އެތާ މަސައްކަތް ކުރަމުން އުޅުމުން އެޑްވާންސްޑް އޯޕަން ވޯޓަރ ހަދާފަ، ޑައިވް މާސްޓަރ ހަދާފަ، ދެން 2019ގަ ޑައިވް އިންސްޓްރަކްޓަރ ކޯސް ހެދި ހަދާފަ، ފްރީލާންސް ކޮށްލާފަ، ލިވަބޯޑް ސަފާރީތައް ވޯކް ކުރަން ފެށީ ފްރީލާންސްކޮށް. ފްރީލާންސް ކުރަން، ސަފާރީގަ ވޯކް ކުރަން ފެށީ އަސްލު ސަފާރީ ލައިފް، އެއަށް ސްޕެސިފިކްލީ ޓާގެޓް ކުރަން ނުވާ، ހަމަ ރާއްޖެ ވަށާ ބަލާލަން ބޭނުން. ރާއްޖެ އެއްކަ ވޯލްޑް ރިނައުންޑް ޑައިވް ޑެސްޓިނޭޝަންތައް. އަޅުގަނޑު ޑައިވް އިންސްޓްރަކްޓަރ ގޮތަށް ވޯކް ކުރަންޏާ ފެންނަން ވާނެތާ އެކަހަލަ މަންޒަރުތައް. ސޯ ސަފާރީގަ ފްރީލާންސް ކުރީ 4 ވަރަކަށް މަންތްސް ވަންދެން ރާއްޖެ އެކި ކަންކޮޅުތަކުން ޑައިވްސް، ހުރިހާ ޑައިވް ސައިޓްތަކެއް، ހުރިހާ ވަރަށް ބައިވަރު ޑައިވް ސައިޓްތައް ބަލާ އެކްސްޕީރިއެންސް ހޯދާލަން ވޭ. ސޯ ވަރަށް ފުލްފިލިން އޭތި. އޭގެ ފަހުން ތަންކޮޅެއް ސްޓޭބަލް ޖޮބެއް ހޯދާލަން ވެގެން އުޅެނިކޮށް، ރެކޮމެންޑް ކުރި، އޭރު ޕެރަޑައިސް އައިލެންޑް ކިޔާނެ. ޕެރަޑައިސް އައިލެންޑްގަ ޓެމްޕަރަރީ އިންސްޓްރަކްޓަރ އެބަ ހޯދޭ. ސޯ 3 މަންތްސް މިތަނަށް އައިސް އުޅުން ގަޑިއަށް ކޮވިޑް ލައްވާލީ. ދެން ކޮވިޑަށް ބަންދުކޮށްގެން ހުޅުވި އެންމެ ފުރަތަމަ ރިސޯޓް ޕެރަޑައިސްއަކީ. ދެން ހުޅުވި، ވަގުތުން ގުޅާފި، އަންނަން ބޭނުންހޭ ދޯ. ސޯ އަނެއް ދުވަހު އައިސް، އޭރުންސުރެ ވޯކް ކުރީ، އޯލްމޯސްޓް 1 އިޔާ ވަންދެން ވޯކް ކޮށްލާފަ ވަރަށް ގާތް ރައްޓެހިންނާ ކްލޯސް ބޮންޑް މޭކް ކުރި މިތާ. ވަރަށް އުޅޭ ހިތުން ވަރަށް އެކީ މަސައްކަތް ކޮށްގެން ވަރަށް އެންޖޯއި ކުރި. ދެން އޭގެ ފަހުން މޫވް ކޮށްލީ އެހެން ރިސޯޓަކަށް ކުޑަ ދުވަސްކޮޅަކަށް. އެ ހިސާބުން އަނބުރާ ގުޅި ދޯ، އަނބުރާ އަންނަން ވިއެއްނު. ދެން އެސިސްޓެންޓް މެނޭޖަރ ޕޮޒިޝަން އެ ހިސާބުން އައި. ދެން އެސިސްޓެންޓް މެނޭޖަރ ޕޮޒިޝަންގަ 2 ޕްލަސް އިޔާސް ވޯކް ކޮށްލާފަ މިއަހަރު މެނޭޖަރ ޕްރޮމޯޓް ވެގެން މި އުޅެނީ. އަޅުގަނޑު މިތާ އެހާ އުޅޭ ހިތްވާ ސަބަބަކީ މި ޑައިވް ސެންޓަރ is one of the most organized، އެންމެ އުޅެން ފަސޭހަ ޑައިވް ސެންޓަރ އަޅުގަނޑު ބުނާނެ. ވަރަށް އަޅުގަނޑު ގެސްޓުންނަށް ކޭޓަރ ކުރާއިރު، އޮފަރ ކުރެވޭ އެއްޗިއްސަށް ބަލާލާއިރު، މި އަތޮޅުގެ އެންމެ ޓޮޕް ޑައިވް ސައިޓްސްގެ މެދުތެރޭގަ އިންނަނީ ޕެރަޑައިސް. ސޯ އެހާ ދުރެއްވެސް ނުވާނެ. ގިނަ ޑައިވް ސައިޓްތަކަށް ދެވޭނެ 10-15 މިނިޓްސް. އެންމެ ޓޮޕް ރިކުއެސްޓެޑް ޑައިވް ސައިޓްސްގެ މަންތަ ޕޮއިންޓް، ލަންކަން މަންތަ ޕޮއިންޓް ވަރަށް މަޝްހޫރުވާނެ މި އަތޮޅުގަ. އެއީ އަޅުގަނޑުމެން ރަށުގެ ފަހަތް. ސޯ ޑައިވް ސެންޓަރ ކައިރީގަ ދޯނި އޮންނާނެ، ދޯނިން 5 minutes and we are at Mantha Point. މި ރަށަށް އަންނަ ގެސްޓް ކްލައިންޓެލް ނެޝަނަލިޓީ ވައިޒްކޮށް، ބިގިނަރ ޕްރޮގްރާމް މިތަނަށް ވަރަށް ފޭމަސް އެއްޗެއް. ސޯ ޑިސްކަވަރ ސްކޫބާ ޑައިވިން އަކީ ބިގިނަރ ޕްރޮގްރާމް. އެއީ އެއްވެސް ޑައިވިން އެކްސްޕީރިއެންސް އޯ ސްވިމިން އެކްސްޕީރިއެންސް ވެސް ނެތް މީހުން، ދުވަހަކު މޫދު ނުފެންނަ މީހުން އައިސް ވެސް އޭގަ ޕާޓިސިޕޭޓް ވާނެ. ސޯ މިތާ ވަރަށް ސްޕެޝަލައިޒް ވާނެ ބިގިނަރސް ގެންދަން. ސޯ އެހާ ދުވަސް ވަންދެން ޑައިވިން ކުރިއެއްކަމަކު އަބަދު އެކައްޗެއް ފެނި ފެނި، ފޫއްސެއް ނުވާނެ، އެކަމު it becomes the same ދޯ. އެކަމް އެހެން މީހަކަށް އޭތި ކިޔަވާ އަދި އެމީހެއްގެ އެކްސައިޓްމަންޓް ފެނި. ސޯ އޭތި އެކްސްޕީރިއެންސް ވޭނެ އެމީހުން ތްރޫކޮށް. އޭރު ވަރަށް ފުލްފިލިން ކަމެއް އާމީއަކަށް އޭތި ދަސްކޮށްދީ އެ އެކްސްޕީރިއެންސް ކޮށްދިނުމަކީ ވަރަށް ސްޕެޝަލް ކަމެއް. އޭރަށް މިތާ އެކަން ވަރަށް ސްޕެޝަލައިޒް ކުރާނެ މި ބިގިނަ ޕްރޮގްރާމް. ބިގިނަ ޕްރޮގްރާމް ނިންމާފަ މޫވް އޮން ކޮށްގެން ސަރޓިފިކޭޝަން، އޯޕަން ވޯޓަ ކޯސް ހަދަން، އެޑްވާންސްޑް ކޯސް ހަދަން ވެސް ފުރާ މީހުން ހުންނާނެ. އެކަހަލަ މީހުން ވަރަށް ގިނަ ރިޕީޓް ވެސް ވާނެ، ރިޕީޓިން ކަސްޓަމަރސް ވެސް ވާނެ. އަޅުގަނޑަށް ފެނިފަ ހުރި ގޮތުގަ ވަރަށް ބައިވަރު ޒުވާނުން އެބައުޅޭ މި ދާއިރާ ހަމަ ނިކުމެ. ހަމަ ކޮންމެ ފަހަރަކު އާ ތަނަކަށް ދާއިރު ފެނޭ ހަމަ ވަރަށް ޅަ ކުދިން މި ދާއިރާއިން ނިކުމެގެން. ވަރަށް އެކަންތައް އާ ކުދިން ނިކުމަން ޕްރޮމޯޓް ކުރާ މީހުން ވެސް ވަރަށް ގިނަ. ނިކުންނަ ކުދިންނަށް އަޅުގަނޑު ބުނާނީ، it is a privilege to have the position މި އެހެން މީހުންނަށް ކިޔަވާ ދިނުމަކީ ދޯ، ކިޔަވާދީ، ކަނޑުއަޑީގެ މަންޒަރުތައް ދައްކާދުން. އެޓް ދަ ސޭމް ޓައިމް ވަރަށް ބޮޑު ރެސްޕޮންސިބިލިޓީ. މީހުންގެ ސޭފްޓީ ހަމަ ނަގަން ތިއޮތީ އަތަށް. ބޭސިކްލީ އެމީހުންގެ ފުރާނަ އަތަށް ލައިގެން އުޅޭއިރު ވަރަށް have to be very careful, very sensitive, very understanding as well. މި ދާއިރާގަ މަސައްކަތް ކުރަން ފުރުސަތު އެބައޮތޭ ރާއްޖޭގަ. ރާއްޖޭގެ ކޮޅުތަކުގަ މިހިރި ރިސޯޓްތައް، އާ ރިސޯޓްތައް ވެސް ހުޅުވަމުންދަނީ. ރިސޯޓްތައް އެކަންޏެއް ނޫން، ލޯކަލް އައިލެންޑްތަކުގަ ގެސްޓް ހައުސަސް ވެސް ވަރަށް ހައި ކްލާސްކޮށް އެބަ ހަދާ، ވަރަށް ރަނގަޅަށް އޮތީ. ސޯ ފުރުސަތު އެބައޮތް. ފުރުސަތުގަ ހިފާ އިންޑަސްޓްރީއަށް ނިކުމެ، އިންޑަސްޓްރީ ވަރަށް ފުލްފިލިން ވާނެ، ވަރަށް ތަންތަނަށް ދަތުރު ވެސް ކުރެވޭނެ، ވަރަށް ބައިވަރު މީހުންނާ ދިމާވާނެ، ވަރަށް ބޮޑަށް ދުނިޔެ ފެންނާނެ. އަސްލު ޓޫރިޒަމް އިންޑަސްޓްރީގަ ވޯކް ކޮށްގެން އެކި ގައުމުތަކުގެ މީހުންނާ ދިމާވެގެން you will grow a lot. And at the same time, ޑައިވިން އިންޑަސްޓްރީއަށް ނިކުމެ އުޅޭއިރު، be a good example and ތިމާވެށި ހެޔޮކޮށް އޮތީމަ ޑައިވް އިންޑަސްޓްރީގަ ރަނގަޅަށް މި އުޅެވެނީ. ސޯ ކުރެވޭ ވަރަކުން ތިމާވެށި ވީހާވެސް ބޮޑަށް ޕްރޮޓެކްޓް ކުރާށޭ. ޕްރޮޓެކްޓް ކުރި ވަރަކަށް އޭތި ބެނިފިޓް ވާނީ in the later days. ފަތުރުވެރިކަމުގެ ދާއިރާގަ މިހާރު މި ޣަނީ މަސައްކަތް ކުރައްވާތާ މި 28 އަހަރު މި ވަނީ ވެފަ. ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ކިޔާދެވިދާނެތޯ މި ފަތުރުވެރިކަމުގެ ދާއިރާއަށް މި ވަދެވުނީ ކިހިނެއް ކޮން އިރަކުތޯ؟ ފަތުރުވެރިކަމުގެ ދާއިރާއިން އަޅުގަނޑު ފުރަތަމަ އަދި މިރަށަށް އަލަކަށް ނޫން، މިރަށުގަ 28 އަހަރު މިވީ. އޭގެ ކުރީގަވެސް ދެން އެންމެ ފުރަތަމަ ހަމަ ރިސޯޓަކަށް އަންނަން ވެގެން ދެން އައި ވަކި އަނެއްހެން ވަކި ޝައުގުވެރިކަމެއް، އެހެން ވަކި ފަތުރުވެރިކަމަށް އޭރު ހުރެގެންނެއް ނޫން. އޭރު ވަރަށް ޒުވާން އުމުރުގައި. ދެން އޭރު މި އެހެން ރިސޯޓެއްގަވެސް އަދި އުޅެފަ ދެން މި ރަށަށް އައިސް ދެން ފުރަތަމަވެސް ހައުސްކީޕިންއަށް ޖޮއިން ކުރީ މި ޕެރަޑައިސް އައިލެންޑް ރިސޯޓް. ދެން ހަމަ އެ ދުވަހުން ސުރެ ފެށިގެން އަދިވެސް ހަމަ މިއަދާ ހަމަޔަށްވެސް ހައުސްކީޕިންގ މި މަސައްކަތް ކުރަމުން ދަނީ. ދެން ފުރަތަމަ ހައުސްކީޕިންގ ރޫމް އެޓެންޑެންޓަކަށް މަސައްކަތް ކުރިން ގާތްގަނޑަކަށް 20 އަހަރު ވަރު ވަންދެން. ދެން އޭރުގަވެސް ޕްރޮމޯޝަނެއް ލިބުނު، ސީނިއަރ ރޫމް އެޓެންޑެންޓަކަށް ޕްރޮމޯޓް ކޮށްދިން. ދެން އޭގެ ފަހުން 2017 ވަނަ އަހަރު އަނެއް ޕަބްލިކް އޭރިއާ ސުޕަވައިޒަރަކަށް ބަދަލު ކުރި ގޮތަށް އަދިވެސް މި އުޅެނީ މިކޮޅުގަ. ދެން އަޅުގަނޑުގެ ޒިންމާއަކަށް އިންނަނީ ރިސޯޓުގެ މި މޫނުމަތި، ދެން ޕަބްލިކް އޭރިއާ ހުރިހާ ހިސާބެއް، ކޮންފަރެންސް ހޯލްތަކާ، ރިސެޕްޝަނާ، ދެން އަދި އޭގެ އިތުރަށް އިންނާނެ ވޯޓާ ބޮޓަލިން ޕްލާންޓް ބެލެހެއްޓުމާ، އެޗްއޯޑީ ބްލޮކްސްތައް ބެލެހެއްޓުމާ، މިކަހަލަ ވަރަށް ބައިވަރު ޒިންމާތަކެއް އިނދޭ ހަވާލުކޮށްލާ. ދެން މި ވަރަށް ގިނަ ދުވަހު ހަމަ މި ދާއިރާގަ މިހާރު މަސައްކަތް ތި ކުރެއްވީ، އަދި ކުރައްވަމުން ވެސް ތި ގެންދަވަނީ. ހަމަގައިމުވެސް މިހާ ގިނަ ދުވަހު މި ދާއިރާގަ މަސައްކަތް ކުރުމުގަ އަދި ހާއްސަކޮށް އެއް ރިސޯޓެއްގަ މިހާ ގިނަ ދުވަހު މަސައްކަތް ކުރާނީ ވަރަށް ބޮޑަށް އެކަމަށް މި ޝައުގު ހުރުމާ އެކީގައި ހަމަ އަޅުގަނޑު ގަބޫލު ކުރާނީ. ކޮބާތޯ މި އެންމެ ބޮޑަށް ފާހަގަވާ އެއްކަމަކީ މި ދާއިރާއިން ކުރިއަށް ދިޔުމަށް މި ހުރި ޝައުގާ އެކީގަ ކިހިނެއްތޯ މި ކޮން ކަމެއްތޯ ހަގީގަތުގަ މި ދާއިރާގަ މިހާ ގިނަ ދުވަހު މަސައްކަތް ކުރުމަށް މި ހިތްވަރަކަށް މި ލިބިގެން ދިޔައީ؟ މި ރިސޯޓުގަ މިހާ ގިނަ ދުވަހު މަސައްކަތް ކުރުމަށް ލިބުނު ހިތްވަރަކީ ހަމަ މެނޭޖްމަންޓުން ލިބުނު އެއްބާރުލުން، ޑިޕާޓްމަންޓުން ވެސް ދިން އެއްބާރުލުން. ދެން އެކި އެކި އެޗްއޯޑީސްތައް ބަދަލުވެގެން ދިޔައިރުގަވެސް ދެން ހަމަ އަންނަ ކޮންމެ ބޭފުޅަކުވެސް ވަރަށް ބޮޑު އެއްބާރުލުމެއް ދޭ. ދެން އަޅުގަނޑު ދުވަހަކުވެސް އެއްވެސް އެޗްއޯޑީއަކު މިވެނި ކަމެއް ބުނީމަ އެކަމެއް ނޯ ނުބުނަން، ނުވާނެއެކޭ ނުބުނަން. އަބަދުވެސް ބަލަނީ އެކަމެއް ކޮށް، އެ ބޭފުޅަކު ހިތްހަމަ ޖެހޭ ގޮތަށް ނަތީޖާ ނެރެދެވޭތޯ. ދެން މި ރިސޯޓުގަ 28 އަހަރު މަސައްކަތް ކުރެއްވިކަން ތި ފާހަގަ ކުރެއްވި. ދެން ހަމަގައިމުވެސް މިހާ ގިނަ ދުވަހު މަސައްކަތް ކުރެއްވި އަޅުގަނޑު ހަމަ މި ވާހަކައިން ފާހަގަވެގެން ދިޔަ ހަމަ މި މަސައްކަތުގަ ވަރަށް ރަނގަޅު އަހުލާގީ މިންގަނޑުތަކެއް ހިފެހެއްޓި ހުއްޓީމައޭ ހަގީގަތުގަ މިހާ ގިނަ ދުވަސް މަސައްކަތް ކުރެވޭނީ. ދެން މިހާރުގެ ކުދިންނަށް މި ކޮން ކަހަލަ މެސެޖެއްތޯ ގަނީގެ މި ތަޖުރިބާއިން ދެއްވަން ބޭނުންވަނީ؟ އަދި ހާއްސަކޮށް ދިވެހި ކުދިންނަށް ހަމަ ދޭން ބޭނުންވާ މެސެޖަކީ، ކޮންމެ މަސައްކަތެއް ކުރިޔަސް އެ މަސައްކަތެއްގެ އަޚުލާގު ހިފަހައްޓައްޗޭ. އެ މަސައްކަތަކީ މަސައްކަތްކަން ދަނެގެން ކުރިއަށްދާށޭ. އެ އަންނަ ތަނަކަށް އައިސް ދެދުވަހު ޑިއުޓީއަށް ނިކުމެލާފަ އަނެއްދުވަހު ސިކު ޖަހާލާފަ އެގޮތަށް ނޯވެ. ކޮންމެ ކަމެއްވެސް އެ ކަމަކަށް ގަޔާވެގެން އެކަން ކުރަންވާ ގޮތަށް ރަނގަޅަށް ކޮށްގެން ކުރިއަށް ގެންދާށޭ. ތަނެއްގަ ކޮންމެ ތަނަކަށް އަޔަސް އެ ތަނެއްގަ ދުވަސްކޮޅަކު ހިފަހައްޓާލާށޭ. އޭރުންނޭ އެ ތަނަކު ކުރިއަށްދާން ވެސް ފުރުސަތު ލިބޭނެ. ކިޔަވައިގެން ތިބި ޒުވާން ކުދިން އައިސް މިއަދު އައިސް މާދަމާ ކެނޑިގެން ގޮއްސަ އެގޮތަށް އެއްތަނުން އަނެއްތަނަށް ދިޔަމަ އެ ކުއްޖާގެ މުސްތަގުބަލެއް ނީންނާނެ. އެ ކޮންމެސް އެއްތަނެއްގަ ރަނގަޅަށް ދުވަސްކޮޅަކު ހިފެހެއްޓީމަ އެތަނެއްގެ މެނޭޖްމަންޓަށް އެ ކުއްޖާގެ އެ ތައުލީމީ ފެންވަރާ އެ ކުއްޖާގެ މަސައްކަތުގެ ހުނަރާ މި ހުރިހާ އެއްޗެއް ދަސްވާނީ އެތަނަކަށް ދުވަސްކޮޅަކު އެ ކުއްޖާ އެތަނަކު ހިފަހައްޓާލީމަ. މި ފަތުރުވެރިކަމުގެ ދުވަހާ ގުޅޭ ގޮތުން މި ދެއްވަން ބޭނުންފުޅުވާ ހާއްސަ މެސެޖެއް އެބައޮތްތޯ މުސްތަގްބަލްގަ މި ދާއިރާ ނިކުންނަން ބޭނުންވާ ކުދިންނަށް ވެސް އަދި މިހާރު ތިބި ޒުވާނުންނަށް ވިޔަސް؟ މުސްތަގުބަލުގަ މި ދާއިރާއަށް ނިކުންނަން ބޭނުން ކުދިންނަށް ބުނަން އޮތީ ހުރިހާ ކުދިން ވެސް އަންނާށޭ މި ދާއިރާ. މި ދާއިރާއަށް އައިސް ދިވެހިންގެ ފަޚުރުވެރި މަސައްކަތަކަށް މި މަސައްކަތް ހަދާދޭށޭ ހުރިހާ ކުދިން ވެސް. މި ދާއިރާ ވަރުގަދަ ކޮށްދޭށޭ ދިވެހިން އައިސްގެން. ދިވެހިންނަށޭ މިކަން ވާނީ. ދިވެހި ބަޔަކު ފެށި މަސައްކަތެކޭ މީ. އެހެންވީމަ މި މަސައްކަތާގެން ކުރިއަށް ދާނީ ދިވެހި ކުދިންނޭ. ކިޔަވައިގެން ތިބި ހުރިހާ ދިވެހި ކުދިން އައިސް ހަމަ މި ދާއިރާއަށް ގުޅެންވީއޭ. އަޅުގަނޑުމެންގެ ފަރާތުން ހަމަ ހުރިހާ ކުދިންނަށް ވެސް ދޭންވާ އެއްބާރުލުމާ އެހީތެރިކަން މި ދާއިރާއިން ކުރިއަށް ދިއުމަށްޓަކާ ދޭނަމޭ. ހަމަ ހުރިހާ ކުދިން ވެސް އަންނާށޭ މި ދާއިރާ. އެއްވެސް ކުއްޖަކު މީ ބުރަ ދާއިރާއެކޭ، މީ ފަރުވާ ކުޑަކުރަން ޖެހޭ ދާއިރާއެކޭ އެގޮތަށް ދޫކޮށް ނުލާށޭ އެއްވެސް ކުއްޖަކު. ހަމަ ހުރިހާ ކުދިން ވެސް ކެރިގެން ކިޔަވައިގެން މި ދާއިރާގަ އެބައޮތޭ، މި ރަށުގަ ވެސް މި ކުންފުނީގަ ވެސް އެބައޮތް ހަމަ ކުރިއަށް ދިއުމުގެ ބައިވަރު ފުރުސަތުތައް އެބައޮތް. ހަމަ އައިސްގެން ކުރިއަށް ދާންވީއޭ. ހުރިހާ ކުދިންނަށް ވެސް ހަމަ އެ ފުރުސަތު ހުޅުވާލާފަ އަޅުގަނޑުމެން މިތިބީ ހަމަ ހުރިހާ ކުދިންނަށް ހަމަ ދިވެހި ކުދިންނަށް މަރުހަބާ ކިޔަން ހަމަ ތައްޔާރަށް މިތިބީ. އަދި ޕްރޮގްރާމްގެ މިހާ ހިސާބުން އަޅުމެން މި ބައްދަލުކޮށްލަނީ ރިސޯޓްގެ F&B ސަރވިސް މެނޭޖާ އީމާން އަލީއަށް. ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އެންމެ ފުރަތަމަވެސް ދެން މި އީމާން މިހާރު ހަމަ މި ދާއިރާގަ އުޅުއްވާތާ މިވަނީ 6 އަހަރު ވެފަ. ކޮބާތޯ މި ދާއިރާއަށް ވަދެވުނު ގޮތް ކުޑަކޮށް އަޅުމެންނަށް ކިޔާދެވިދާނެތޯ؟ އަސްލު ދާއިރާއަށް ފުރަތަމަ ކުޑައިރުގަ ދެން އާންމު ފެމިލީ ހުރިހާ މީހުން ވެސް އުޅެނީ ހަމަ F&B ދާއިރާގަ، ހަމަ ހުރިހާ ބޭބެއިން ވެސް. ދެން އަޅުގަނޑު ބޭބެ ވެސް ދިޔައީ ރިސޯޓަށް. ދެން އެހެންވީމަ އަޅުގަނޑު ވެސް ހިތަށް އެރީ ދެން ރިސޯޓަށޭ ޖޮއިން ކޮށްލާނީ. ދެން އެގޮތަށް އަސްލު ދިޔައީ. އެކޮޅު ފުރަތަމަ ރިސޯޓްގެ F&B އެސިސްޓެންޓް މެނޭޖަރަކަށް، F&B ރެސްޓޯރެންޓް މެނޭޖަރަކަށް އުޅުނީ ހަމަ ބޭބެ. ދެން ބޭބެގެ އެޑްވައިޒަށް ބޮޑަށް ހަމަ އެކޮޅަށް ދިޔައީ. ގޮސް އެކޮޅުން ފެއްޓީ ފުރަތަމަ. ފައްޓައިގެން އަސްލު ވަދެވުނީ ދެން. އެ ވަދެވުނު ގޮތަށް އަދިވެސް އެ ވަދެގެން އައިސް ދެން އައިސް މިހާރު ވިލާ ނޯޓިކާގަ މިހާރު މި އުޅުއްވަނީ. ދެން މި ވިލާ ނޯޓިކާގަ މި F&B މި ސަރވިސް މެނޭޖަރގެ ގޮތުގަ ތި މަސައްކަތް ކުރައްވަނީ. ކޮންމެސް ވަރަކަށް މި އީމާންގެ ދުވަހުގެ ޝެޑިއުލްގަ މަސައްކަތްތައް ތާވަލް ކުރެވިފަވާ ގޮތް ކުޑަކޮށް ކިޔާލަދެވިދާނެތޯ؟ ހަމަ މޯނިން ހަމަ އާންމުކޮށް ހަމަ ވޭކަޕް ވާން ޖެހޭނެ 6ގަ. 6 އިން 7އަށް ޑިއުޓީ. ދެން ކޮންމެ ދުވަހަކު މޯނިން ބްރީފިން އިންނާނެ ސްޓާފުން އަނެއްހެން. ކޮންމެ ދުވަހަކު ޑެއިލީ މޫވްމަންޓް ހުރިހާ އެއްޗެއް ކިޔާދީފަ، އެލޮކޭޝަން އެއްޗެހި ގެސްޓުންނަށް ނިކަތި ކޮށްލާފަ. ތެންކް ޔޫ. ދެން އެ އަސްލު ބޮޑަށް ބްރެކްފާސްޓް އިންނާނެ. ދެން ހަމަ ބްރެކްފާސްޓް ނިންމާލާފަ އިންނާނެ އަނެއްކާ އަހަރެމެންގެ މޯނިން މީޓިންއެއް. އެ މޯނިން މީޓިންގަ އަހަރެމެންނަށް އަންގަދޭނެ ދެން އިތުރަށް އެ ޑެއިލީ ކިހިނެއްތޯ އެއްޗެހި ދާންނާނީ، އިވެންޓެއް އިނިއްޔާ. ގިނަ ފަހަރު އެބައާދޭ ބައެއް ފަހަރު ހަމަ ކޮންފަރެންސް ވެސް، ދެން ވެޑިން، އެކަހަލަ ޕްރައިވެޓް ޑިނާސް އެއްޗެހި ދާންނާނީ. އެ އެއްޗެހި އަހަރެމެން މޯނިން ބްރީފިންގަ އަހަރެމެން ބްރީފް ކޮށްދޭނެ. ބްރީފް ކޮށްދިނީމަ އެގޮތަށް ދެން އެނެހެން ދާނީ ހަމަ އެ ޑެއިލީ ޝެޑިއުލް. ދެން މި ރާއްޖެ މި އަންނަ މި ފަތުރުވެރިންނަށް ހަމަ މި ރާއްޖޭގެ މި ތަފާތު މި ރަހަތަކާ ދައްކާލުމަކީ ވެސް ހަމަ މި އަޅުމެންގެ ސަގާފަތުގެ ނޫނީ އަޅުމެންގެ މި ސަގާފަތުގެ މުއްސަނދިކަން ހަމަ ވަރަށް ބޮޑަށް ހާމަވާ ކަމެއް ކަންނޭނގެ. ކިހިނެއްތޯ މިކޮޅުން ކިހިނެއްތޯ ދިވެހި ކެއުން މި ފަތުރުވެރިންނަށް މި އޮފަރ ކުރަނީ ކިހިނެއްތޯ؟ އަދި އެ ފަތުރުވެރިންގެ މި ފީޑްބެކް ކިހިނެއްތޯ މި ލިބެނީ؟ އާންމުކޮށް ދިވެހި ކެއުން އެ ދެން ބޮޑަށް މި އިންނަނީ ދެން މައްސުނި، އެ ދެން ބްރެކްފާސްޓަށް އެ އާންމުކޮށް ހުރިހާ ގެސްޓުން ވަރަށް ކަމުދާ އެއްޗެއް މައްސުނިއަކީ. ގިނަ ފަހަރު ގެސްޓުން އަހާނެ ހަމަ އޭގެ އިންގްރީޑިއަންޓްސް ވެސް. ދެން އަހަރެން މިކޮޅުން އިންގްރީޑިއަންޓްސް ލިޔެލާފަ ހަމަ ގެސްޓުންނަށް ވަރަށް ގިނައިން ދެން. ދެން އިން ހަމަ ރިހާކުރު ވެސް. އެނެހެން ބަލާއިރުގަ ހަމަ ގެސްޓުންނަށް ވަރަށް ކަމުދޭ ދިވެހި ކެއުން. ދެން ސްޕެޝަލީ އެނެހެން ގަރުދިޔަވެސް، ގަރުދިޔައަކީވެސް ހަމަ ވަރަށް ބޮޑަށް ގެސްޓުން ލައިކްވާ އެއްޗެއް. އާއްމުކޮށް އެމީހުން ނަގާނީ އެ ގެސްޓުން ނަގާނީ ސޫޕެއްގެ ގޮތުގަ. އެ އެމީހުން ބޮޑަށް ލައިކްވާ ގޮތަކީ. ދެން މިހާރު ހަމަ އީމާން މި ފަތުރުވެރިކަމުގެ ދާއިރާގަ ހަމަ މި މަސައްކަތް ތި ކުރައްވަނީ. ދެން އަޅުމެންނަށް މިހާރު ކޮންމެސް ވަރަކަށް މި ދިވެހި ވަރަށް މި ފެންނަލެއް މަދު ދެއްތޯ، މި ޝައުޤު ހުންނަލެއް މަދު. އެހެންނަމަވެސް ދިވެހިން އެބަ ހަރަކާތްތެރިވޭ ފަތުރުވެރިކަމުގެ ދާއިރާގަ. ދިވެއްސެއްގެ ހައިސިއްޔަތުން ކީކޭތޯ މި ބުނާނީ މިހާރުގެ ޒުވާނުންނަށް އަދި މި ދާއިރާއިން ނިކުންނަން ބޭނުންވާ މި ފަރާތްތަކަށް؟ މި ދާއިރާ ހަމަ ބުނާނީ ވެލްކަމްއޭ. އަސްލު ރަނގަޅު ކަމެއް މި ދާއިރާއަކީ. މިހާރު އެނެހެން ބަލާއިރު، ކުރިޔާ ބަލާއިރުގަ ވަރަށް، ވަރަށް ބޮޑަށް މަދުވެފަވީ ދިވެހިން. އެއީ އޭގެން އެބަ އާދޭ ކަންނޭނގެ އެހެން ކަހަލަ ގިނަ މީހުން ބޭނުން ނުވަނީ ހެން ހީވަނީ މިހާރު ރިސޯޓް ލައިފަށް. އެކަމަކު އަޅުގަނޑު މި ރިސޯޓް ޖޮއިން ކުރިއިރުވެސް، އެ ޖޮއިން ކުރީވެސް ވެއިޓަރަކަށް. އެ ޖޮއިން ކުރިއިރުގަ މިކޮޅުގަ ހަމަ ހުސް ދިވެހިން އުޅެނީ ވެއިޓަރުންނަށް. އެހެން ގޮސް މަދު މަދުން މަދުވެފަ މިހާރު މީދީ ކުރިޔާ ބަލާއިރަށް. ހަމަ އަސްލު އުޅުނީމަ ޕްރޮމޯޝަން ވެސް ލިބޭނެ. ނިންމާލުމުގެ ކުރިން މި ފާހަގަކޮށްލަން ބޭނުންވާ އިތުރު ކަމެއް އެބައޮތްތޯ؟ އަޅުގަނޑު ބޭނުންވަނީ ދިވެހި ޒުވާނުންނަށް ވެސް ހަމަ މި ދާއިރާއަށް ބޮޑަށް ގުޅާލައިގެން އުޅެން. ދެން ބޮޑަށް އަޅުގަނޑުމެން އުޅުނު ވަރަކުން ދިވެހި ރާއްޖޭގަ ފަތުރުވެރިކަން ފުޅާވެގެން ދާނީ. އަޅުގަނޑުމެންގެ ސަގާފަތާ ހުރިހާ އެއްޗެއް ބޮޑަށް ދައްކާލީމަ އަދިވެސް އިތުރަށް ގެސްޓުން އަންނަ ގޮތް ގިނަވާނެހެން ހީވަނީ. އަޅުގަނޑު ކިޔަނީ ޒާހިދާ މަޖީދް. މިހާރު އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިދަނީ ވިލާ ނޮޓިކާގަ. މިހާރު އަޅުގަނޑު މަސައްކަތް ކުރާތާ ގާތްގަނޑަކަށް 5 އިޔާސް. ސިންސް 2020 މަސައްކަތް ކުރަނީ ވިލާ ނޮޓިކާގަ. އަދި ކިޑްސް ކްލަބްގަ މަސައްކަތް ކުރަނީ. މިތާގަ އަޅުގަނޑުމެން ޑެއިލީ ވަރަށް ބައިވަރު އެކްޓިވިޓީސްތައް އޮންނާނެ. ލައިކް 6، 7 އެކްޓިވިޓީސް ކޮންމެ ދުވަހަކުވެސް އިނދޭ. އޭގެ ތެރޭގަ ބޮޑަށް ބަލާފަ އިންނާނީ ދިވެހިރާއްޖެއާ ގުޅޭ ގޮތަށް. މިސާލަކަށް ޝެލް، ސޭންޑް ބޭނުންކޮށްގެން އެއްޗިއްސަށް ހެދުމާ މިކަހަލަ ކަންތައްތައް. އޭގެ އިތުރުން ހަމަ ކޮންޓިނުއަސްކޮށް ކޮންމެ 1 އަވަރަކަށް ފަހު، 1 އަވަރަކަށް ފަހު އިންނާނެ ހަމަ އެކްޓިވިޓީސްތައް. ދެން އޭގެ އިތުރަށް ބޭބީ ސިޓިންގްސް ވެސް އިނދޭ. ބިލޯ 4 އިޔާސްގަ ވެއްޖިއްޔާމުން އޭތި ދަނީ ބޭބީ ސިޓިންއަކަށް. ހަމަ ބޭބީ ސިޓާއެއް ހުންނާނެ އެ ކުއްޖަކަށް މާނެ ހާއްސަ ކުރެވިފަ. ދެން އަބަވް 4 އިޔާސް ވެއްޖިއްޔާމުން ޕޭރެންޓްސްއަށް ކުދިން ބަހައްޓާލާފަވެސް އެއްކަލަ ރަށުތެރޭގަ އެންޖޯއި ކޮށްލަން ދެވޭނެ. ކުޑަކުދިން ވީމަ ވެސް ހަމަ އެގޮތަށް ބަހައްޓާފަ ދެވޭ ގޮތަށް މި އިންނަނީ ހާއްސަ ބޭބީ ސިޓާއެއް ބަހައްޓާފައި. އެމީހުން މިސާލަކަށް އެންޖޯއި ކޮށްލަން ސްޕާއަށް ދާން ބޭނުން ވިޔަސް ނޫނީ ޑައިވިންއަށް ދާން ބޭނުން ވިޔަސް ހަމަ މިކަހަލަ ކޮންމެ އެކްޓިވިޓީއަކަށް ވެސް ކުދިން ބަހައްޓާފަ ދެވޭނެ. ސޯ، މިތާގަ ހުންނާނެ ސެޓިފައިޑް ބޭބީ ސިޓާސް. އަޅުގަނޑު ފުރަތަމަ މިތަނަށް ޖޮއިން ކުރިއިރުގަ އަޅުގަނޑަކީ ސެޓިފައިޑް ބޭބީ ސިޓާއެއް ނޫން، އާލީ ޗައިލްޑްހުޑް ސެޓްފިކެޓެއް އޭރަކު ނީނދޭ. އެކަމަކު މިތަނުން އަޅުގަނޑަށް ފުރުސަތު ލިބިގެން ދިޔައީ އާލީ ޗައިލްޑްހުޑް ކިޔަވަން މިތާގަ އެ ޓްރޭނިން ކުރިއަށް ގެންގޮސް މިހާރު އަޅުގަނޑަކީ ވެސް ހަމަ ސެޓިފައިޑް ބޭބީ ސިޓާއެއް. އަޅުގަނޑު އަބަދުވެސް ސްކޫލްގަ އުޅުނީއްސުރެ ވެސް ހަމަ ޓޫރިޒަމް ދާއިރާގަ މަސައްކަތް ކުރާ ހިތްވޭ. އެކަމަކު ވެސް ސްކޫލް ނިންމާފަ ޕޭރެންޓުން ވެސް ބޭނުންވީ ގޮތަށް ހަމަ މި ފީލްޑްގަ ކުރިއަށް ދާން އެމީހުން ބޭނުންވީ ހަމަ ޓީޗަރަކަށް ހަމަ ކުޑަކުދިންނާ އެކީގަ. I was working ހަމަ like 4 to 5 years. އޭގެ ފަހުގަ ވެސް still it was in my mind ހަމަ އަނެއް އަދިވެސް ބޭނުމޭ ރިސޯޓްގަ ވޯކް ކޮށްލަން. ދެން އެހެން އުޅެނިކޮށް އަނެއް 2020ގެ ލޮކްޑައުންއަށް ފަހު I got to know މިތާގަ ޖޮބް އިންކަން. ދެން މާލެ ވެސް އެއްކަލަ ކައިރިވީމަ ހިތަށް އެރި އެޕްލައި ކޮށްލާނީ. އެހެންވީމަ އެގޮތުން އަބަދުވެސް ހަމަ އިންޓްރެސްޓް ހުންނާތީވެ. ސޯ އެއީ އެގޮތުން މިތަނަށް އަސްލު ޖޮއިން ކޮށްލީ. ދެން ކިޑްސް ކްލަބް ވެސް ހަމަ އެ އަހަރު މިތާގަ ހުޅުވުމާ އެކީގަ. ސޯ ބައެއްފަހަރު ތަންކޮޅެއް މުޖުތަމައު ދެކޭ ގޮތް މި ދާއިރާގަ މަސައްކަތްކުރާ އަންހެން ކުދިންނާ ދޭތެރޭގަ ކުރީގަ ވެސް އެހާ ހޭލުންތެރިއެއް ނޫން ކަންނޭނގެ. ބައެއްފަހަރު ހިތަށް އަރަނީ ކަންނޭނގެ ރިސޯޓްގަ މަސައްކަތް ކުރަންޏާމުން އެއީ އެހާ ރަނގަޅު މަގަކުންނެއް ނޫނޭ ދާނީކީ. މުޖުތަމައު އަސްލު ބަލައިގަންނަ ކަހަލަ ގޮތަކަށް ކުރީގަ ނޯވޭ. ލައިކް އެކަހަލަ ބައެއް އެހެން ކަހަލަ ދާއިރާތައް ވެސް ހުރޭ ހަމަ އެގޮތަށް. އެކަމް މިތާގަ ވޯކް މަސައްކަތް ފެށީމަ، ރިސޯޓްގަ އައިސް މަސައްކަތް ކުރަން ފެށީމަ އިނގޭ އެއީ ކޮންމެ ތަނެއްގަ އެމީހާ މަސައްކަތް ކުރިއެއް ކަމުގަ ވިޔަސް އެމީހަކު އެ އުޅޭ ގޮތެއް އޭގަ އިންނާނީ. ވަކި ރިސޯޓް ވިޔަސް، މާލެ ވިޔަސް، ހުޅުމާލެ ވިޔަސް، އަދި އެހެން ތަނެއް ވިޔަސް. ދެން އަނެއްހެން ފެމިލީއާ ދުރުގަ އުޅެން ޖެހޭތީވެ ކޮންމެސް ވަރަކަށް އުނދަގޫވޭ. ބައެއްފަހަރު މިސާލަކަށް އަރޖެންޓް ކަމެއް ދިމާވިޔަސް ގިނަ ފަހަރަށް ދެވޭ މިތާގަ މާލެ ކައިރިވީމަ، ބަޓް ބައެއްފަހަރު ނުދެވިވެސް ހިނގައިދާނެ. މިސާލަކަށް ކުދިން ހުންނަންޏާ، މެރީކޮށްގެން އުޅެންޏާ، އެއީ އުނދަގޫވާ ތަންކޮޅަކީ. Other than that, everything good ހަމަ މިސާލަކަށް. ވަރަށް ރަނގަޅު ކަމެކޭ ބުނެލާނީ ރިސޯޓްގަ މަސައްކަތް ކުރުމަކީ. މީހާ އިންޑިޕެންޑެންޓް މީހަކަށް އަމިއްލައަށް ވެވޭނެ، ހަމަ އަމިއްލައަށް އުޅެން އިނގޭނެ، އަމިއްލައަށް ފައިނޭންޝަލް ކަންތައްތައް ވެސް އަމިއްލަ މީހެއްގެ ގޮތުގަ ތިމާ ވަރަށް އިންޑިޕެންޑެންޓްކޮށް އުޅެވޭނެ އަސްލު ރިސޯޓެއްގަ އުޅެވުނީމަ. ހަމަ ވަރަށް ރަނގަޅު ކަމެކޭ ބުނާނީ. ޔާ، ރިސޯޓްގަ. މިހާރު ކުރީގަ އަޅުގަނޑުގެ ވެސް ޕޭރެންޓުން އެހާ ބޮޑަކަށް ބޭނުމެއް ނުވޭ ރިސޯޓްގަ ވޯކް ކުރާކަށް. އެކަމް ވޯކް ކުރަން ފެށިފަހުން މިހާރު ހަމަ ގޭ މީހުންގެ ސަޕޯޓް ވަރަށް ލިބޭ. މަންމަމެން ވެސް ދެން އެއްބަނޑު މީހުން ހުރިހާ އެންމެންގެ ސަޕޯޓް ވެސް ހަމަ ވަރަށް ލިބޭ. ބޭނުންވާ ކަންތައްތައް ވެސް ހަމަ މިތާ ހުންނައިރުގަ މިސާލަކަށް މާލެއަށް ގޮސްގެން އަރޖެންޓްކޮށް ކުރަން ޖެހޭ ކަމެއް ނުވެއްޖިއްޔާމުން ހަމަ އެ ކަންތައްތައް ވެސް ހަމަ ކޮށްދޭ. އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ ހަމަ މި ދާއިރާއިން އިންޓްރެސްޓް ހުންނަ ކުދިން ހަމަ ވަރަށް ފުރުސަތު، އެމީހަކު އިންޓްރެސްޓް ހުރެއްޖެ ކަމަށް ވާ ނަމަ، ފުރުސަތު ހޯދައިގެން މި ދާއިރާގަ މަސައްކަތް ކުރުމަކީ ހަމަ ވަރަށް ރަނގަޅު ކަމެކޭ، ކުރިއަށް ދެވޭނެޔޭ. ގައުމީ ފަތުރުވެރިކަމުގެ ދުވަހާ ގުޅިގެން އަޅުމެން މި ގެނެސްދިން ޕްރޮގްރާމްގެ ނިމުމަކާ ހަމަޔަށް މިހާރު މިވަނީ އާދެވިފަ. ރާއްޖޭގެ ފަތުރުވެރިކަން ފެށިގެން 53 އަހަރު ވެފަވާ އިރުގަ، ފަތުރުވެރިކަން މިއަދު މިއޮތް ހިސާބަށް އައުމަށްޓަކާ ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތާ ގުރުބާނީ އެބަ އެކުލެވިގެންވޭ. ރާއްޖޭގެ ފަތުރުވެރިކަމަކީ މިއަދު މުޅި ދުނިޔެއަށް ވެސް މިސާލެއް. އަޅުމެން ގައުމީ ފަތުރުވެރިކަމުގެ ދުވަހުގެ ގޮތުގަ މި ގެނެސްދިން ޕްރޮގްރާމްގަ ހަމަ ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ މި މަސައްކަތްކުރާ ވަރަށް ހީވާގި ދިވެހިންގެ މައުލޫމާތުތައް މިވަނީ ގެނެސްދީފަ. މި ދާއިރާ ކުރިއަށް އޮތް ތަނުގަ ވެސް މިގޮތަށް ކުރިއެރުމަށްޓަކާ ދިވެހި ޒުވާނުންގެ އެއްބާރުލުމާ އަދި ޒުވާނުން މި ދާއިރާއިން ނިކުތުމަކީ މުހިއްމު ކަމެއް ކަމަށް ހަމަ ގިނަ ފަރާތްތަކުން ހަމަ މިވަނީ ފާހަގަކޮށްފަ. އަޅުމެން ހަމަ އެދެނީ ރާއްޖޭގެ ފަތުރުވެރިކަން މިގޮތުގަ ކުރިއަށް އޮތް ތަނުގަ ވެސް ހަމަ ދެމިގެން ދިޔުން. އަޅުމެން މި ގެނެސްދިން ޕްރޮގްރާމް މިހާރު މިއޮތީ ނިމުމަކާ ހަމަޔަށް އާދެފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ޕްރޮގްރާމުން ފަތުރުވެރިކަމާ ގުޅޭ ގިނަ މައުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ލިބިގެން ދިޔަ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.